50대 환절기만 되면 재채기, 콧물, 잔기침 때문에 힘드시죠? 단순히 감기라고 생각하기엔 증상이 너무 오래가고 일상생활에도 지장을 준다면 혹시 다른 원인이 있는 건 아닐까요? 오늘은 50대 갱년기 여성분들을 괴롭히는 환절기 불청객, 재채기, 콧물, 잔기침의 원인과 전문가가 알려주는 관리 방법에 대해 알아보겠습니다. 환절기, 재채기, 콧물, 잔기침 왜 생기는 걸까요? 첫 번째 이유는 바로 면역력 저하입니다. 50대는 신체 기능이 전반적으로 저하되고 특히 여성의 경우 갱년기를 겪으면서 면역력이 떨어지기 쉽습니다. 면역력이 약해지면 외부 자극에 대한 방어 능력이 떨어져 감기, 알레르기, 비염, 기관지염 등 호흡기 질환에 쉽게 노출될 수 있습니다. 두 번째는 호르몬 변화입니다. 갱년기 여성은 여성 호르몬인 에스트로겐 감소로 인해 점막이 건조해지고 코와 기관지, 점막의 기능이 저하될 수 있습니다. 이로 인해 작은 자극에도 재채기, 콧물, 기침이 유발될 수 있습니다. 세 번째는 알레르기입니다. 환절기에는 꽃가루, 미세먼지 등 알레르기 유발 물질이 증가하면서 알레르기 비염 증상이 심해질 수 있습니다. 알레르기 비염은 콧물, 재채기, 코막힘뿐만 아니라 기침을 유발하기도 합니다. 마지막으로는 실내외 온도 차이입니다. 급격한 온도 변화는 호흡기 점막을 자극하여 기침, 콧물, 재채기를 유발할 수 있습니다. 그렇다면 50대 환절기 건강 어떻게 관리해야 할까요? 첫째, 면역력을 강화해야 합니다. 충분한 수면과 규칙적인 운동은 면역력 향상에 도움이 됩니다. 비타민C, 비타민 D, 아연 등 면역력에 좋은 영양소를 섭취하는 것도 좋은 방법입니다. 둘째, 실내 습도를 유지하고 미세먼지 농도를 확인하여 환기를 자주 해주세요. 젖은 수건을 걸어두거나 가습기를 사용하여 실내 습도를 4060%로 유지하는 것이 좋습니다. 셋째, 알레르기 유발 물질을 피하세요. 꽃가루가 심한 날에는 외출을 자제하고 외출 후에는 깨끗하게 씻어주세요. 알레르기 비염 증상이 심하다면 병원에서 적절한 치료를 받는 것이 중요합니다. 넷째, 따뜻한 물을 자주 마시고 기관지, 점막을 촉촉하게 유지하세요. 따뜻한 물은 기침을 완화하고 가래를 묽게 하는 데 도움이 됩니다. 마지막으로 금연하고 간접 흡연을 피하세요. 담배 연기는 호흡기 점막을 자극하여 기침, 콧물, 재채기를 악화시킬 수 있습니다. 환절기, 재채기, 콧물, 잔기침으로 고생하는 50대 여성분들, 오늘 알려드린 관리 방법을 통해 건강하고 활기찬 일상을 되찾으시길 바랍니다. 면역력 관리, 호르몬 균형 유지, 알레르기 예방, 그리고 생활 습관 개선을 통해 환절기 건강을 지켜나가세요. 궁금한 점이 있다면 언제든지 댓글로 질문해 주세요.